환하게 밝았던 고대의 마야인 인류 최초 초콜릿가 공할 줄 알았지. 양기가 많으면 햇빛 싫어해. 키 큰 나무 그늘에서 자라는 카카오. 가공 전은 카카오, 가공 후는 코코아. 귀한 것은 언제나 이름도 많지. 줄기에서 자라는 롯비공 닮은 열매. 익어가면 녹색이 노랑으로 바뀌네. 신이 내린 축복이라 부르던 카카오. 노란 열매 그 속에 카카오 콩 들어있지. 마야의 공주나 이 시대 소녀나 초콜릿의 깊은 향 의미는 같고. 마야의 왕비들도 청혼을 받을 때 초콜릿 선물 따라 마음이 움직였지. 카리브 유카탄 어느 항구 떠난데 바람 타고 가는 범선 느리고 느렸지만 스페인의 배를 타고 유럽으로 전해져 더운 지역 여러 곳 멀리도 갔네. 카카오 그 맛은 떫고도 쓴데 기분이 좋아지는 각성제 성분인가. 마야인의 축제 때 사용되던 카카오. 마야 왕비 손에서 선물되던 초콜릿. 돌 다듬어 길 내고 집들을 짓고 카카오 파면서 두 눈 맞췄듯 세월 따라 지금은 사랑의 표시되어 발렌타인이라는 특별한 날도 있네. 초콜릿 건네면서 감췄던 속마음 은근히 돌려서 표현도 하지.